নূরে মদিনা, নূরে মদিনা। বাংলাদেশের প্রখ্যাত আলেম ওলামাদের নিত্য নতুন ওয়াজ মাহফিল, হামদ, নাত, গজল সহ সকল প্রকার ইসলামী অনুষ্ঠান দেখতে নূরে মদিনা চ্যানেলটি সাবস্ক্রাইব করে আমাদের সঙ্গে থাকুন। السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بفضل بسم الله الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى. خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول الله. سلامي شير بنگله در جنابش رسد هر دم هزار هزار غلامش. صلاة يا آپ کی فرقت نمارا یا نبی، اے دل ہوا غم سے دو پارا یا نبی، صلاة يا مشکلات بے عدد داریم ما، شيء لله غوث اعظم پیر ما، صلاة يا رسول الله عليكم. بحق خواجہ عثمان ہارون نظر کنی معین الدین چشتی، صلاة يا بسم الله الرحمن الرحيم. قد جاءكم من الله نور وكتاب مبين. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. اللهم آمين. اللهم حصل مرادنا ومراد صاحب دعواتنا ومراد جميع الحاضرين بوسيلة حبيبك الكريم وبحرمة أولياء المقربين، خصوصاً مولانا ملجأ হুজুর আমির আউলিয়া, আমির জামান শাহ সাহেব কেবলায়ে কাবা রহমতুল্লাহ আলাইহি। আমিন বিরহমাতিকা ইয়া আরহামার। আলহামদুলিল্লাহ, আল্লাহর শুকর, অত্র এলাকাত এই নুরানি দরবার শরীফে 12 দিন ব্যাপী পবিত্র রবিউল আউয়াল শরীফের সানাখাঁ, হুজুর আকরম রউফ রহিমের সানাখাঁ বয়ান গরিবাল্লাই অনর 12 দিন ব্যাপী মাহফিলর আজি হত দিবস? দশম দিবস। আজি দশম দিবসে, আজি দশম দিবসে এই সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুন আলহাজ শাহ সুফি সৈয়দ মোহাম্মদ পেয়ারুল মুস্তফা শাহ আমিরি মাদ্দাজিল্লুহুল আলী। সম্মানিত আওলাদে আমির শাহজাদা মাওলানা সৈয়দ মোহাম্মদ ফুরকানুল হক আমিরি, শাহজাদা সৈয়দ মোহাম্মদ আসাদুজ্জামান আমিরি এবং শাহজাদা সৈয়দ মোহাম্মদ শাহাদাত হোসেন আমিরি এবং আলহাজ এম এ বুরহানুদ্দিন ফারুকী, অতিথি মোহাম্মদ হাবিবুল মুস্তফা সিদ্দিকী, আলহাজ মোহাম্মদ শরীফ, আলহাজ মোহাম্মদ আব্দুল হামিদ, আলহাজ মোহাম্মদ আমির হোসেন আমু এবং এই নুরানি মাহফিলে আলোচকবৃন্দ আলহাজ মাওলানা হাফেজ আহমদ আল কাদরি সাহেব, মাওলানা মোহাম্মদ সরওয়ার কামাল আল কাদরি সাহেব, মাওলানা মোহাম্মদ আবুল মুকাররম নঈমী সাহেব, মাওলানা মোহাম্মদ রবিউল হোসেন আল কাদরি সাহেব, এভাবে উপযুক্ত হযরতে উলামায়ে আহলে সুন্নাত, স্টেজে বুজুর্গানে দ্বীন, মুরব্বিয়ানে কেরাম, সামিইনে এজাম এবং পর্দার আড়ালে পর্দানশীন মস্তুরাত খওয়াতিন, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইন্তেজামিয়া কমিটি শুকরিয়া আদায় গরি। অনরা যে আল্লাহর পেয়ারা মাহবুবর তারিফাত মানুষরে শুনাইবার উদ্দেশ্যে 12 দিন ব্যাপী এক কষ্ট স্বীকার গইত্তা লাইগ্গুন, অনেক পয়সা খরচা গইত্তা লাইগ্গুন। আল্লাহ তাবারক ওয়া তাআলা অনরার টাকা পয়সার ভিতরে কোটি কোটি গুণ বরকত দান গরুক, আমিন। আজির এই নুরানি ইমানি মাহফিল আঁরা অনরা প্রত্যেকল্লাই উভয় জগতত আল্লাহ নাজাতর উসিলা গরি দক, আমিন। খাস গরি মউতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারায়ে আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। উপযুক্ত উলামায়ে কেরাম বেগ্গুন আজিয়া ফইজ্জে স্টেজত, আঁই দেখির আজিয়া প্রোগ্রামত, ইনশাআল্লাহ তারা একের পর এক তশরিফ আনিবো। তো আঁই গুনাহগার, আঁর ফুতরার লয়, তারার লয় এক্কান ভালা সম্পর্ক, যিবা দাওয়াত দিয়ে, ইবা আসলে আঁরে বাদে মগরিব এই দাওয়াতটা লেখাই, এন্দাল এশা পর্যন্ত। এই হিসাবে কিন্তু তারা নাকি পাবলিসিটি গইজ্জে দে, আঁই তকরির গইজ্জুম দে বাদাল এশা। তে অনরা যারা মাইকর আওয়াজ শুনতে লাইগ্গুন, ইনশাআল্লাহ চলি আইয়ো। এই অইতে মাহফিল শেষ পর্যন্ত বেগ্গুন উপযুক্ত আলেম দেখির আঁই। আঁত্তুন সরস সরস। তো আঁই এই কোরআন শরীফত্তুন উগ্গা আয়াত শরীফ ফইজ্জি দি, এই আয়াতর তর্জমা আঁর ওয়াজত হনে আসলে মজা ন ফাই বেশি, কিয়া আঁত্তে এডিল্যা উগ্গা হোয়াইশে গলাও নাই, টোনও নাই, এলমও নাই, সশরীরেও এত বড় হোয়াইশে ন। তারপরেও ওই আঁর ওয়াজত এক্কান বিষয়, যে বিষয় আঁই ধরি, ক্লাসত ছাত্ররে শিক্ষকে যতক্ষণ ইয়ান বুঝন ন অয়, এতক্ষণ ঘন্টা শেষ ন, আঁই চেষ্টা গরি দি এই বিষয় ক্লিয়ার বুইজ্জে কিনা। বর্তমান যুগত যে সমস্ত বেরাম চলে, ওই বেরামর চিকিৎসা এই আয়াতর ভিতরে আছে। বড় গরি হও সুবহানাল্লাহ। জাগা বোজাগা সমগ্র বাংলাদেশ, গোটা পৃথিবীত আল্লাহর মাহবুবরে নূর হদ্দে যারার আকিদা ভালা, যারা ইমানদার, যারা কি? ইমানদার। ইতারা হদ্দে নূর। আর যারা ইমানদার ন, সুরতে শেকেলে মুসলমান, ইতারা হদ্দে মেডি। ঠিক না বেঠিক? তো নূর দে ইয়ান আঁই কা হইতাম, ইয়ান আল্লায় হর, قد جاءكم من الله نور وكتاب مبين। নিশ্চয় তোঁয়ারার কাছে আল্লাহর পক্ষত্তুন নূর তশরিফ আইস্যে এবং কিতাব মুবিন। কিতাব মুবিনের তফসির আছে, কিন্তু ইয়ান দি তো কিতাব মতলব কিতাব। ইয়ান দি বলা কিতাব মুরাদ কি তৌরিত লইবেন, না জবুর লইবেন, না ইনজিল লইবেন? কিন্তু যেতে আল্লাহর পক্ষত্তুন কোরআন আইস্যে, আয়াত ইবা আইস্যে, ইয়ান দি কিতাবর মুরাদ ইবা দে কোরআনুল করিম। তফসিরত ইয়ান লিখি, প্রকাশ্য কিতাব মানে কোরআনুল করিম। এখন এই আয়াতর তফসির গইত্তো যাই, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, জবরিয়া, কদরিয়া, খোজাইয়া, গজাইয়া, তামা, সীসা, কুরজালা, বেগ্গুনে মানি লইয়ে দে কোরআন, ঠিক আছে। কিন্তু নূর তফসির গইত্তো যাই, মুহাম্মদ রসুল হইলে সুন্নি জামাত ছাড়া কেউ মানি লইতে রাজি নাই। কিতাবুল কোরআন, কিতাবুল মুবিন মানে কোরআনুল করিম। ইয়ান কিন্তু বেগ্গুনে মানি লয়। যখন আমি নূরুল মুরাদ মুহাম্মদ রসুল হইবেন, আর বেগ্গুনে মানি নলয়। সুন্নি অল ছাড়া আর কোনো কি মানি নলয়। তাইলে কিল্লা মানি নলয়? ইয়ান আঁই বুঝাইয়ুম ইনশাআল্লাহ তাবারাকা ওয়া তাআলা। এক্কা দরুদ শরীফ পড়ো। সালাতুন ইয়া রাসূলুল্লাহ। আইয়ুম। এই নূর, ইবা যে আঁচা আঁচা নূর, ইয়ানর অনেক দলিল আছে। হযরতে ওহাব বিন আব্দুল মুনাফ, ইবা রসুলর নানাজান। ইবা রসুলর কি হইলাম যে? নানাজান। ওহাব বিন আব্দুল মুনাফ। ইবা শিকারত গিয়ে দে, এড়ে এক আশ্চর্য ঘটনা দেখি ফেলাইল কি? সৈয়দনা আব্দুল্লাহর খোয়ালত্তুন এক্কান নূর জমিনর মধ্যে ঝরি ফইজ্জে। এবং নূর ইয়ানে উয়ারে উয়ারে মানুষর বেলাটার পরিধান গরি 18 বছরর জওয়ান সাজি আতর মধ্যে আব্দুল্লাহর আতত্তুন তলোয়ারগান লই ডানে বামে, ডানে বামে, ডানে বামে বলইতে বলইতে 70 জন বেক্কুনরে জাহান্নামর ফানি খাবাই দিয়ে, বড় গরি হঅ। ইয়ার ফরে তলোয়ারগান দুরু গরি রাখি সৈয়দনা আব্দুল্লাহর মোকাবেলা মুখোমুখি অইতে, সৈয়দনা আব্দুল্লাহ ফুছার লর, হুজুর, অনে হন? আঁরে যে এত বড় সাহায্য গইল্লেন, অনে হন হুজুর, অনর পরিচয় ফাইয়ুম নি? হুজুর, আঁই পৃথিবীর মধ্যে বেশি সুন্দর সুন্দর মানুষ দেইক্যি, মগর অনর মতো সুন্দর হুজুর, আঁই আর পৃথিবীত কেউরে ন দেইক্যি। বড় গরি হঅ। সৈয়দনা আব্দুল্লাহ তারিফ গরের দে, বউত সুন্দর মানুষ দেইক্যি। আসলে তো আঁর নবীত্তুন সুন্দর আর কেউ আছে না? না। ডক্টর ইকবাল হঅর দে, حسن یوسف پہ کٹی مصر میں انگشت زناں، سر کٹاتے ہیں تیرے حسن پر مردانِ عرب۔ যুবতী মাইয়া অলে গুরা গুরা আত কাড়ি ফেলে ইউসুফ আলাইহিস সালামর সৌন্দর্যত ফরি। ইয়ান কোরআন শরীফর আয়াত, وقطعن أيديهن। হদে এড়িল্লে ছুরিরে ফোঁসাতে ফোঁসাতে গুরা গুরা ডুয়া বেগ্গুন ফেলাই দিয়ে, তাও ইউসুফর নুরানি চেহারাত্তুন মাইয়াফোয়া অলে চেহারা ফিরাই ন ফারে। তো হদে ইউসুফ আলাইহিস সালাম এত সুন্দর অইলে, আঁর নবী হড়িল্লে সুন্দর। তে ডক্টর ইকবাল হদে, حسن یوسف پہ کٹی مصر میں انگشت زناں، سر کٹاتے ہیں تیرے حسن پر مردانِ عرب۔ বড় গরি হঅ সুবহানাল্লাহ। ইউসুফর সৌন্দর্যত ফরি মিশরর জননী অলে, মাইয়াফোয়া অলে ডুয়া কাইট্যে দে। আঁর নুর নবীর সৌন্দর্যত ফরি আরবর সমস্ত মর্দা মুজাহিদ অল বেগ্গুনে গুরা গুরা কল্লা ফেলাই দিয়ে, তাও নুর নবীর প্রেম ন ছাড়ে। বড় গরি হঅ। চেহারা এত সুন্দর। এন সুন্দর। ইবারে হদ্দে, অনে হন, আঁরে পরিচয় দিবেন নি? হদ্দে, আব্বা, আঁই অনর খোয়ালর নূর। সুবহানাল্লাহ। আঁই অনর খোয়ালর নূর। তো সাহায্য গইত্তাম আইস্যি দে। আঁই অনর লয় আজিয়াই দেহা সশরীরে, অনে আঁরে চাইল। আঁই যেত্তে আমানা খাতুনর কাছে আমানত থাইক্কুম নূর হিসাবে, এত্তে অনে আঁরারে ফেলাই দুনিয়াত্তুন পর্দা অই যাইবেন গই, বড় গরি হঅ। আঁর নুরুন্নবীর সুরত্তান বলে দিন্নে চাই ফেলি হযরত আব্দুল্লাহ। ফুত ইবা হডিল্লা সুন্দর অই দুনিয়াত আর। কথাবার্তা হই ফরিচয় দি, বাফে ফুতে আজা গরি বেড়াই গরি অনেক সোয়াগ গরি, আস্তে গরি ওহাব বিন আব্দুল মুত্তালিবে ফাত্তরর উঅরে তাই দেখেদ্দে, এলা মানুষর মিলিটারি ইয়ান আবার অদে অদে খুলি ফেলার, নূর ইয়ান আস্তে গরি আব্দুল্লাহর হোয়ালত অদে অদে মিশি গেইয়ে। এই ঘটনা দেখি ঘরত আইস্যি। ও বিবি, হতা শুনো, জঙ্গলত গেলাম দে শিকার গরিবার লাই, আশ্চর্য ঘটনা দেখিলাম। কি দেইক্কুন হঅ? দেখিলাম নে, কাবা ঘরর মুতোয়াল্লি আব্দুল মুত্তালিবর বেটা আব্দুল্লাহর মতো সুন্দর পুরুষ আর পৃথিবীত ন দেখি। আঁর নুরুন্নবীর বাফও সুন্দর আছিল তো। না? আর পৃথিবীত ন দেখি এন সুন্দর পুরুষ। ও বিবি, ইবার হোয়ালত্তুন এক্কান নূর ঝরি ফইজ্জে জমিনত। উঁয়ারে উঁয়ারে মানুষর বেলাটার ফরিধান গইজ্জে। মানুষর বেলাটার ফরিধান গরিয়েরে 70 জন শত্রু বিয়াগ্গুনরে জাহান্নামর ফানি খাবাই দি। আবার কি হইতারন নি? নূর ইয়ান বেলাটার খুলিয়েরে অদে অদে হোয়ালত আবার মিশি গেইয়ে। ও বিবি, আঁই দেখিলাম, বড় গরি হঅ সুবহানাল্লাহ। সরকার আলা হযরতে খিজিরি আলম দিয়েরে, কসমি আলম ন, খিজিরি আলম দিয়েরে সরকার আলা হযরতে হদ্দে, আঁর নুরুন্নবী পৃথিবীর জমিনত এডিল্লা মানুষর পোশাক ফিঁদি আরো কয়েক হাজার বার আইস্যি, আমেনা খাতুনত্তুন আইদ্দিন বাদে। لباس آدمی پہنا، جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا খেয়াল গইজ্জো? তখন কেন গইত্তাম? হদ্দে বিবি, এই আব্দুল্লাহর মতো সুন্দর পুরুষ আর আরবর জমিনত নাই। ইবার লাই বিয়া শাদি অইলে মানাইবো দে, মুনাসেবত অইবো দে, এডিল্লা উগ্গা মাইয়াফোয়া আঁই আরবর মধ্যে ন দেই। উগ্গা মাইয়াফোয়া দেখি, বিবিরে, যে মাইয়াফোয়া আল্লায় আঁরে তোঁয়ারে দিয়ে, আঁর মাইয়াফোয়ার নাম আমেনা। আমেনা এডিল্লা সুন্দরর মালিক, আমেনারে আব্দুল্লাহর লয় বিয়া দিবার লাই আঁর কিল্লা মনে মনে খেয়াল গেইয়ে দে। ও বিবি, আঁই কেন গইজ্জুম হঅ, আঁই উজি ফুরি আব্দুল্লাহর বাফর কাছে প্রস্তাব লই যাইতাম মনে হদ্দে, বড় গরি হঅ, সুবহানাল্লাহ। দুনিয়াত হনো বাফে উজিয়ারে তোঁয়ারে আঁর মাইয়াফোয়া দিম এডিল্লা হয় নে? কিন্তু আঁর নুরুন্নবীর বাফরে ডাকিয়েরে হইয়ে দে, আব্দুল মুত্তালিবর দাদারে, অনরে আঁর মাইয়াফোয়া দিতাম মনে হর, অনে মেহেরবানি গরি কবুল গরিবেন নি? আব্দুল মুত্তালিবে হদ্দে, আঁই উজি ফুরি ন যাইয়েরি, কিন্তু আঁত্তে বউত দিন আগে খবর লই দি, অনরে আমেনা খাতুনর লয় আঁর ইবার লয় ছাড়া পৃথিবীত আর কেউর লয় মিলতো ন, বড় গরি হঅ। আল্লাহর হুকুম, বিয়া শাদি অইয়ে। বিয়া অইয়ে দে রজব মাসত। বিয়া হন মাসত অইয়ে দে? রজব মাসত। রজব মাসত বিয়া অইয়ে। এখন আব্দুল্লাহ আমেনা খাতুনর যেদিন হামরাত যার, এদিন আছিল দে রজব মাসর শেষ বিশিতবার। এদিন রজব মাসর কি আছিল? শেষ বিশিতবার। আমেনা খাতুনর হামরাত আইস্যুন। আমেনা খাতুনর হামরাত আইদ্দে রাইত গভীর অইয়ে। মানুষজন গাছপালা বেগ্গিন ঘুম গেইয়ে। এবার যেত্তে হামরার ভিতরে ঢুকের, আমেনা খাতুন একবারে শ্রদ্ধার সহিত কবুল গইল্লো। সালাম কালাম কদম বুসি বেগ্গিন সারিয়েরে দেখেদ্দে আব্দুল্লাহ ইবা এত সুন্দর পুরুষ, ইবার হোয়ালত্তুন উগ্গা নুরানি নূরর ঝলক ফইজ্জে দে, গোটা দুনিয়াকে দুনিয়া ফর গরি ফেলার। অউ কেতিক্কিন ফরর ভিতরে আঁর স্বামীর হাছে ফিছে কেনগরি দেইয়ুম, শরম লাগের দে। আস্তে গরি ও আব্দুল্লাহর হোয়ালর নূর ইয়ানরে আস্তে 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 কুড়াইতে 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 হোয়ালর ঢাকে লই গেইয়ে। নিয়েরে এবেলা আমেনা খাতুনে নুরানি ঠোঁট মুবারক খুলিয়েরে সৈয়দনা আব্দুল্লাহর হোয়ালত বলে এমন উগ্গা চুমা লাগাই দিয়ে দে, এমন উগ্গা চুমা খাইয়ে দে, ওই চুমার ভিতর দি আল্লাহর মাহবুব রসুলর নূর ইয়ান আমেনা খাতুনর কাছে ট্রান্সফার গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান আব্দুল্লাহ মুহাদ্দিস দেহলভী আলাইহির রহমতে তান মাদারিজুন নুবুওয়াত কিতাবর ভিতরে ক্লিয়ার বয়ান গইজ্জে দে, স্বাভাবিকভাবে দুনিয়ার মানুষ যেডিল্লা আব্বাজানর কাছত্তুন আম্মাজানর কাছে ট্রান্সফার, আঁর নুরুন নবী এডিল্লা ন, আঁর নুরুন নবীর গান ভিন্ন সুরত। আঁরা কেনগরি ট্রান্সফার, ইয়ানর কথা বয়ান গইজ্জে কোরআন। বাজান, আরেক্কিনি সামনে খাইবেন নি? মেহেরবানি গরিবেন এক্কা। মেহেরবানি। আরেক্কিনি, খুব দ্রুত, দ্রুত। আইচ্ছা, আইচ্ছা। আঁর মাহফিলে দেখা যায় না, আমরা। কেন সামনে কেন দরুদ শরীফ পড়ুন, সালাতুল্লাহ। বাবা, ইবা এনে বওয়াই দিলে ন, এইল্লে বওয়াই দিলে ন। আঁরারে বাজি যে ডিস্টার্ব গরন, মাহফিলর এক্কান রুহানি তাওয়াজ্জু যিয়ান সিয়ান ধ্বংস গরি ফেলন। তবে বওয়াই দিয়ে অনে বই থাকন। এই সৌরি গইত্তে গেলে তো ডিস্টার্ব। সালাতুল্লাহ। ইনসান, এই ইনসান জাতি, তোঁয়ারারে আঁই খোদা হত্তুন সৃষ্টি গইজ্জি, তোঁয়ারা হইত ফারো না? তো সূরা তারিকর মধ্যে বয়ান দেয়, ফালইয়ানজুরিল ইনসানু মিম্মা খুলিক। ও ইনসান, তোরারে হত্তুন সৃষ্টি গইজ্জি, তোরা হইত ফারো না? খুলিকা মিন মাইন দাফিকিন ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। ওরে ফুরুষ অলর মেরুদণ্ডর হাড্ডিত্তুন হদিগিন ডাঁড়ো ডাঁড়ো, গাঢ় গাঢ় ফানি তোঁয়ারার মা অলর রেহেম শরীফ যেড়ে ফোঁছিলে বাইচ্চাদানি, বাইচ্চা পয়দা, এড়ে নিয়েরে আঁই খোদায় ফোঁছাইয়েরে, তই তোঁয়ারারে সৃষ্টি গরনর রাস্তা তৈয়ার গইজ্জি। ইনসান, আকলর ঘোড়া উগ্গা জমিনত এক্কিনি দুঁরাইছ, হত্তুন তোঁয়ারা শিলা, হদিগিন ডাঁড়ো ডাঁড়ো, গাঢ় গাঢ় ফানির ভিতরত্তুন। বড় গরি হঅ, সুবহানাল্লাহ। আঁরারে ইয়ান হঅর। কিন্তু নবীর বেলায় হদ্দে, অনর ভিন্ন। তে ওয়াহাবি অলে কি হইবো? নবী এবা কি ইনসান ন না? ইনসান ন না? না বলে ইনসান ওরা মেরাজত যাইত ফারে না? ইনসান মেরাজত যাইত ফারে না? কেনে যাইবো? এত্তুন উমিকা আরো 4000 ফুট গেলে, ও আরেক্কিনি সামনে উডো। চেয়ারা ন দেইলে ফোন ন লাগে। আর বাদে আরেক্কিনি ভূমিকা দেন, চেয়ারা ন দেইলে ফোন ন লাগে। চেয়ারা সম্পর্কে। অলি আল্লাহর আওলাদ অলর নুরানি চেহারার ভিতরে অনেক তাওয়াজ্জু আছে। এক্কান কথা খেয়াল রাখবেন, কি জানেন? আঁরার মানুষ আছে দে দুষ্ট অইনি। না। জোরাফ, জোরাফ। জোরাফ হঅর দিলে মরে, ছাই হঅর দিলে কি বাঁচি থাকে না? বিষাক্ত অইনি। বড় ছোট অইলেও কি? সালাতুল্লাহ। এই চলো, খেয়াল করুন। এই আরো 4000 ফুট গেলে আর এড়ে মাধ্যাকর্ষণ শক্তি, এড়ে হনো অক্সিজেন নাই। যে কারণে ফ্লাইট বেশি উডে গেলে, হদ্দুর উঠিয়ে বিমান বালায় হয় দে, এখন আমরা 3500 ফুট উপর দিয়ে চলছি। 4500 ফুট গেলে ফ্লাইট ধ্বংস অইবো, আর এদিনে যদি এখন মরিবো। এডে নিয়ম নাই দি। তা আঁর নুরুন নবী মেরাজ শরীফত গেল। ফেরেশতার জগৎ ফালাই, আনা সিদরাতুল মুনতাহা ফালাই, খোদ আরশত পৌঁছি গিয়ে। এডে গিয়ে দে, এর থেকে অক্সিজেন নিয়াসর মোহতাজ। মানে ইনসান? নিয়াসর মোহতাজ। আর নিয়াস বলে আঁর নবীর মোহতাজ। সুবহানাল্লাহ। তাহলে ইনসানর গুন্ডির ভিতরে নবীরে ন আইন্যে। শাদি মোবারক অইল। শাদি মোবারকর ফরে যেদিন হামরাত আইস্যে সেদিন আব্দুল্লাহর হোয়ালত্তুন চুমা দিয়েরে আমেনা খাতুনে আঁর নূর নবীর নূর ইয়ান কবুল গইজ্যে। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে নূর ট্রান্সফার অই গিয়ে না? এলা তারা স্বামী স্ত্রীর মোলাকাত অইয়ে। তারা ফজর সুন্দর গরি পোশাক টোশাক ফিঁদি, নোয়া শাদি গইল্লে ফুরুষ অক্কলত্তে এক্কানা সুন্দর পোশাক ফিঁদন ফরিবো। ফিঁদিয়েরে মক্কা শহরত বেড়াইতে গিয়ে। তো সাইয়েদেনা আব্দুল্লাহ ঘরত্তুন বাইর অইবো দে হন